What are you doing, KPP? ฮะ พี่น้องจ๋า โอ้ย เดี๋ยวอ้ายหวัดดีพี่น้องก่อนเด้อ สวัสดีค่ะพี่น้องจ๋า มื้อนี้อ้ายสิมาตำบักหุ่ง 300 กว่าบาท 400 เนาะ อ้ายก็บ่รู้ราคาจ้ะ โครนน่ะนะ ตำบักหุ่งพาพี่น้องกินได้ แรกๆนะ ตำครึ่งหนึ่งเดี๋ยวนี้ เพราะว่าอ้ายกินบ่หมดแน่นอน แรกๆนะ โอ้ย มันบ่เข้าเท่าเอ้ย อ้ายว่าสิซื้อสะตอ แต่ว่าสะตอนี่กลิ่นมันอยู่นาน อ้ายก็เลยบ่ซื้อสะตอจ้ะ ซื้อหมากกระถินกินนำเนาะ มื้อนี้ก็เลยมีโอกาสมาตำกินอยู่ลูสวิกาค่ะ ฝนตกก็เลยบ่ได้ออกไปไสมื้อนี้นะ บัดเทื่อนี้นะ อ้ายสิเว้าหยังให้ฟังเด้อ เนาะ อ้ายสิตั้งชื่อตอนเด้อจ้ะเด้อ ทริปหาเห็ดสวีเดนตอนกินตำบักหุ่ง อีหยังแบบนี้นะ คลิปหาเห็ดสวีเดนตอนพ่อใหญ่ฟาดเรียบ ตำส่ำนี้ก็พอจ้ะ กินกับนึ่งเห็ดนี่ นึ่งเห็ด นึ่งเห็ดดินเด้ แต่ว่าเห็ดนางไก่นะ อ้ายแยกไว้อยู่ เพราะว่าอ้ายสิเอาไปผัดเนย ผัดอีหยังแบบนี้นะพี่น้องจ้ะ คือยังบ่บรึมบรึมเลย หาหอมอันนี้ ตอนแรกก็สิพาไปกานกบจ้ะ บอกคือว่ากานกบกานเขียดสิได้กินดีวะนี่ ถนัดซ้ายจ้ะ ถนัดซ้าย จับมีดซ้าย เขียนหนังสือขวา You're same in Thailand, huh? Yes, now I look like I am in Thailand. มื้อนี้พ่อใหญ่เพิ่นไปซื้ออันนี้จ้ะ สาดเนาะ เอามาปู เพราะว่าสิใช้เวลานานเลย ดีไซน์บอกว่า ป้า you go to look caravan here ว่าซั่น สิซื้อจ้ะ แล้วเอาตัวนี้นะเมือฝรั่งเศส เอาไปขายอยู่ฝรั่งเศส แล้วสิซื้อ แล้วจอดไว้อยู่นี่เลย ปีหน้าจั่งพากันแบบว่ามาหาเห็ดอยู่นี่เลยแบบนี้พี่น้องจ้ะ ไปถามเบิ่ง เขาจะบอกมันต้องมี register เนาะ มันก็ต้องมีที่ยงที่อยู่ในสวีเดน จั่งซื้อได้ จะไปหาซื้อทั่วทีปทั่วแดนบ่ได้เด้อจ้ะ นั่นละเบิด ก็เลยบ่รู้ว่าสิเอาเมือนำหรือว่าเอาไว้นี่รถตัวนี้จ้ะ พี่น้องจ้ะ อ้ายเคยได้เรียนรู้หยังหลายหลายอย่าง กับคำว่าพอเพียง บ่ได้เว้าเข้าข้างเจ้าของเด้อ แต่ก่อนเนาะ เฮือนหลังที่อ้ายปลูกอยู่บ้านอ้ายเนี่ย ทั้งเทิงทั้งใต้ เฮือนใหญ่ ยิ่งใหญ่อลังการ บัดสุดท้ายสิ่งที่อยู่ก็คืออยู่แค่ในห้องนอน ห้องครัว ห้องโถง ข้างเทิงอ้ายก็บ่ได้ขึ้นเลย แล้วพออ้ายมาอยู่กับป้านี่เนาะ โอ้ย บ่พอกินดอกนี่ พออ้ายมาอยู่นำป้าบัดนี้ อ้ายได้เรียนรู้การใช้ชีวิตจ้ะ ว่าสุดท้ายคนเฮามันก็อยู่แค่ความพอเพียง เพิ่นไปซื้อเฮือนโมบายเฮาส์หรือเฮือนแคมปิ้งอยู่ฝรั่งเศสน่ะเนาะ แล้วบัดนี้อ้ายก็คิดว่า เอ้ย เฮือนมันคือน้อยแท้แรกๆนะ อ้ายคิดได้ว่า อ้ายสิอยู่ได้บ่ เฮือนมันคือน้อยแท้ แล้วมันบ่ได้น้อยเลยพี่น้องจ้ะ มันคือความแบบ สิ่งที่เฮาจำเป็นคือสิ่งแค่นั้นเลย คือบ่ได้ต้องการมากมายไปกว่านั้น อีหลีเด้ อ้ายก็เลยคิดว่าพอสุดท้ายมาอยู่คาราวาน รถบ้านนี่มันน้อยลงไปอีก ก็อยู่ได้ เพราะสุดท้ายแล้วจุดจบของชีวิตเฮาก็คือโรงสี่เหลี่ยมน้อยๆเนาะ นั่นแหละ อ้ายคิดไปคิดมา คนเฮานะ สิหยังมากมายบางเทื่อนะ ความสุขเนาะจ้ะเนาะ สับจ้ะ บ่พอย่ำบ่พอกิน เพราะว่าอยากกินจ้ะ หิวเด้อจ้ะ ว่า look beautiful ปะ so much you love me? Yes, sure. My God, you do not look when you do that. I would be scared, huh? ป้าบอกว่า เจ้าก็บ่เบิ่งได้ระยะสับมือ I am professional อย่าคุยหลาย สับมือได้นี่ สับตอนใหญ่ๆมันยังแซ่บจ้ะ จ้ะ มื้อนี้นะพ่อใหญ่เพิ่นกินข้าวแล้ว อ้ายสิกินข้าวผู้เดียวจ้ะ 5 โมงแลง 5 โมงแล้ว อ้ายเฮ็ดนั่นเฮ็ดนี่ เก็บกวาดเฮือนซาน ตรงนั้นตรงนี้ เพราะว่าสิอยู่เป็นเฮือนแล้วได้บัดนี้ โอเค นี่เด้พี่น้องเอ้ย 300 กว่าบาทก็ได้กินฮอดสองเทื่อ แล้วก็ปิดไว้แบบนี้มันก็สิบ่ค่อยเหี่ยว แบบไว้จ้ะ เก็บไว้เนาะ เดี๋ยวอ้ายสิพาพี่น้องไปตำเลยจ้ะเด้อ กระเทียม พริก ชูรส ตำ มะเขือเขือ ใส่ลงไปจ้ะ หมดจ้ะ มะนาว มะนาวจ้ะ บีบลงไป ยั่ว ปลาแดกน้ำปลา อย่างเดียวจบเลย อันนี้บ่แม่นปลาแดกพี่ไม้เลยจ้ะ ปลาแดกที่ อ้ายต้มมา ชิมมาก่อนเด้อ เฮ้ ทางแนมจะขายจ้ะ นี่ค่ะ นี่เพิ่งแรกนะจ๊ะ อุ้ย ยานมันถืกสาด เป็นตาแซ่บจ้ะพี่น้อง เบิ่งนี่ ชิมก่อนเด้อ สมคำล่ำลือ เดี๋ยวไปต้มข้าวปุ้นก่อนเด้อจ้ะ แป๊บนึง มาจ้า น้ำลายแตก อื้อหือ ควัดเอาให้หมด อันนี้เป็น อันนี้ แล้วก็มีแคบหมูมัน อื้อหือ ขนมจีนเด้อบัดนี้เด้อ ขนมจีนเด้อบัดนี้เด้อ Wait me here. บ้านอยู่ประเทศไทย จะไปอาบน้ำจ้ะ เบิ่งนี่จ้ะ ฝากข้าวปุ้น ขนมจีน KPP Channel เนี่ยเด้อจ้ะเด้อ ไผ อิหยังสโลแกน ลืม บ่ได้ขายนาน ไผบ่แซ่บ อายแซ่บ ขนมจีนแห้งสะดวกสบาย มีน้ำปลาร้า น้ำกะปิ แล้วก็ฝากครีมด้วยนะคะ ผู้ใดที่เป็นฝ้ากระจุดหมองคล้ำ สิว ผลิตภัณฑ์ตัวนี้ซอยได้จ้ะ A minute here. ขายครีมก่อนค่ะ ผู้ใดเป็นฝ้ากระจุดด่างดำ ผิวหมองคล้ำ ผลิตภัณฑ์ตัวนี้ซอยพี่น้องได้จ้ะ พี่น้องจะเป็นครีมกลางคืนนะจ๊ะเนาะ หนึ่งเซตรับรองเห็นผลเนาะพี่น้องจ๋า ขายของให้เพิ่นก่อน เพราะว่าเซ็นสัญญากับว่าเพิ่นไว้ 10 ปี 1 เดือน โฆษณาให้เพิ่นสองเทื่อจ้ะ ผู้ใดล่ะ น้องสาวอายพี่น้องจ๋า ฝากไว้แน่เด้อจ้ะเด้อ ขนมจีนกับครีม พีออร่าไนท์ นิดนึงนะคะ เอาแบบบ้านๆ นี่แหละ ผักบ่มีหยังจ้ะ มีแต่ผักเหลือ วันนี้ป้าเพิ่นกินข้าวแล้วแล้วจ้ะ แต่เพิ่นจะมานั่งเคียงข้าง โอเค now อ้าย น้ำลายแตก จะเป็นตาแซ่บนะคะ โอ้ย โอเคค่ะ You don't sit beside me? You want to be my photographer? มาพี่น้อง คำใหญ่ๆ อื้อหือ C'est bon? อื้อหือ ไอ้ ฮะ ไผบ่แซ่บ ไผบ่แซ่บ อายแซ่บ ขนมจีนอร่อยๆ อร่อยมาก อร่อยมาก เบิ่งเลย ดำเข้าไปจ้ะ ถ้าต้องกินแบบว่าให้มันแซ่บๆ Put better. ที่สุดของความแซ่บ สายเดี่ยวจ้ะมัน มาแล้วพระเอก เห็ดดิน อ้ายลอกเอาผิวเพิ่นออกจ้ะ เห็ดดินนี่ อื้อหือ สมกับที่อ้ายอยากกิน แซ่บ Long doesn't want to eat tonight. สวัสดีครับ He don't eat tonight. ฝรั่งไดเอท Too fat for him. Very. So, your kantarell are good? อร่อยมาก Really? วันนี้ป้าเพิ่นไปซื้อของมาจ้ะ Yes, I am miserable. ให้ป้าไปพักผ่อน บ๊ายบาย รีแลกซิ่งก่อน Bye, everybody. อ้ายบอกว่า ไปพักผ่อนจ้ะ เฮ็ดดิน เฮ็ดดิน อันนี้เป็นสีเหลืองๆ เหลืองส้ม แซ่บบัดตาย มื้อนี้สิบ่เว้าหลายเด้อ หิว ตั้งแต่เช้า เกือบสิ 6 โมง ถ้าอยู่บ้านกินแบบนี้เลยจ้ะ แบบนี้ กระถินนี่บ่ได้กินตั้งแต่มา ส้มตำนี่ตำเทื่อที่สองจ้ะ ตำบักหุ่งอะนะ โดยส่วนมากอ้ายก็เอาอันนั้น เอาอันนี้มาตำแทน สุดเด็ด คัตเตอร์เลน อยู่ตรงนี้มันอยู่ใกล้ๆ กับสนามฟุตบอล เลยเสียงดัง มีแฮง เป็นบ่แซ่บ แซ่บ แซ่บ เห็ดเผิ่งขม ขม คือเห็ดเผิ่งยูคาบ้านเฮา เผ็ดเด้อจ้ะ สีสันคือบ่เผ็ดเนาะ แต่เผ็ดแฮง เวลาไปหาเห็ดมา กินซ่ำนี่แหละ ก็เก็บไว้กินมื้ออื่นมื้อ แล้วมักหา พี่น้องจ๋า เดี๋ยวไอขออนุญาตไปก่อนเนาะ เดี๋ยวคลิปมันสิยาว เดี๋ยวไอสิเล็มกินเนาะจ้ะเนาะ ขอบคุณทุกคนหลายๆ เด้อจ้ะเด้อ ขอบคุณค่ะ บ๊ายบาย